내 나이 40 울엄마 귀한 자식 직업은 댄스 가식 15년째 단타라 기술보단 예술이 실력보단 매력이 품격보단 파격이 사치보단 가치가 좋아 I love it 자신을 love it 여러분도 I love it 앞이 양이 없 사람들 I love you so much 남 걱정의 잠은 짜셨냐 니 시방밥은 짜셨냐 생선을 먹을 땐 가시발라 먹어 수박을 먹을 때는 시발라 먹어 날 좋아하는 분들 내 사랑 먹어 욕하고 모욕하고 그랬다 카드라 카드 분들 모여 이건 안 먹어 I love it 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 만사가 다 오케이야 어쩔시고 웅해야 좋아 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 참 좋아 아주 좋아 Oh-oh-oh-oh 좋아, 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 좋아 Oh-oh-oh-oh-oh